안녕하세요. 검단 연세이비인후과 황기린 원장입니다. 자, 코로나를 겪으신 이후에 기침을 오래 하시는 분들이 상당히 많으시죠. 바로 언론에서 얘기하는 롱코비드 증상인데요. 코로나 이후에 기침이 오래 가는 것에 대한 연구는 많이 진행되고 있지만 아직까지 명확하게 이렇다 할 원인이 밝혀진 것은 없습니다. 다만 추정하기로 코로나로 인한 심한 호흡기계 또는 기도의 염증에 의해서 기도 점막이 이제 손상을 받고 그것이 회복되는 과정에서 기도에 과민성이 생기게 되는데 그게 바로 가장 주요한 원인일 것으로 추측이 됩니다. 따라서 컨디션도 괜찮고 몸도 불편한 데가 없고 딱히 아픈 데도 없는데 반복적으로 기침이 코로나 이후에 지속된다면 반드시 병원을 내원해서 어떤 코로나 이후에 생긴 폐라든지 기관지라든지 귀코목에 합병증이 없는지 확인을 한 후에 적절하게 기침을 억제하는 약물을 사용하는 것이 중요합니다. 이 경우에 기침의 심한 정도 그리고 그 개인의 기도의 예민한 여부에 따라서 치료 기간은 일주일이 될 수도 있고 한 달이 될 수도 있고 몇 개월이 될 수도 있습니다. 간혹 심한 코로나 감염증으로 인해서 폐에 일부 손상이 된다든지 그런 부분들이 있을 수가 있기 때문에 적절하게 약을 먹고 치료를 해도 1, 2개월 이상 기침이 반복된다면 반드시 조금 큰 병원에서 폐 엑스레이라든지 폐 CT 검사가 필요할 수도 있습니다. 하지만 대부분 초기부터 적절하게 약을 써서 기도가 예민해지지 않게 잘 눌러주는 약물을 사용한다면 대부분은 큰 어려움 없이 기침은 잘 잡히는 편이니까 너무 걱정하지 않으셔도 되겠습니다.